އައްސަލާމު ޢަލައިކުމް. އެޑިޓަރުންގެ ވަށްމޭޒު ޕްރޮގްރާމް ބަލަން ތިބި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން މި ހަފްތާގެ ޕްރޮގްރާމް މި ބައްދަލުކޮށްލީ އަނެއްކާވެސް ހަމަ ދިވެހިރާއްޖޭގަ މިހާރު ހިނގަމުން އަންނަ ހާއްސަ ކަމަކަށް ތަފްސީލީ ގޮތެއްގަ ބަލާލުމުގެ ނިޔަތުގަ. އަޅުމެން މި ޕްރޮގްރާމް މި އަބަދުވެސް މި ހާއްސަ ކުރަނީ އޭރަކު އެ ގައުމުގަ ހިނގާ ކަންތައް ތެރޭ ތަފްސީލީ ގޮތެއްގަ އަޅުމެންގެ އެޑިޓޯރިއަލް ޓީމު ބަލާލަން ޖެހޭ ކަންތައްތަކަށް. ފާހަގަކޮށްލެވޭނެ މި އަޅުމެންގެ މި ރާއްޖޭގެ ސިޔާސީ މަސްރަހުގަ މި ފަހުން ފެނިގެން ދިޔަ އެންމެ ބޮޑު އެއް ބަދަލަކީ ނުވަތަ މި އެންމެ ބޮޑު އެއް ކަމަކީ، އިދިކޮޅު އެމްޑީޕީއަށް މިއާ ބޮޑު ބަދަލު. އިދިކޮޅު އެމްޑީޕީއަށް މި ބޮޑު ބަދަލު މި އައީ، މި އެ ޕާޓީ އިދިކޮޅު ޕާޓީއެއް ގޮތުގަ ރަނގަޅަށް ހަރަކާތްތެރި ނުވެވޭ ކަމަށް ބުނެ ވަރަށް ބޮޑަށް ފާޑުކިޔުން އަމާޒުވެފަ ވަނިކޮށް، އެމްޑީޕީގެ ޒަމާނުއްސުރެ ލީޑު ކުރައްވަމުން ގެންދެވި އަދި ފަހުން އެ ޕާޓީއާ ދުރަށް ޖެހިވަޑައިގަންނަވި ރައީސް ނަޝީދު މި ވަނީ އެމްޑީޕީގެ ލީޑަރޝިޕަށް ވަރަށް ބޮޑު އަޣުލަބިއްޔަތަކުން ހަވާލުވެވަޑައިގެންފަ. މިއާއެކީ ހަމަގައިމުވެސް ރައްޔިތުން އެމްޑީޕީއާ ދޭތެރޭ ކުރި އުއްމީދު ވަރަށް ބޮޑު. ރައީސް ނަޝީދު އެމްޑީޕީއާ ހަވާލުވެ މި ވަޑައިގަތީ ބޮޑު ބަދަލުގެ ނަމުގަ މެނިފެސްޓޯއެއް ނުވަތަ ވަކި އުސޫލުތަކެއް ނުވަތަ ވަކި ކަންތައްތަކެއް އިއުލާން ކުރެއްވުމަށްފަހު އަދި ބޮޑު ބަދަލު ދިވެހިރާއްޖެ އެހެން ނޫންތޯ ގެނައުމުގެ ވާހަކައާ އެކީގަ. ނަމަވެސް، ރައީސް ނަޝީދު އެމްޑީޕީއަށް ފަހުން މި ލީޑަރޝިޕްގަ އަޅު މި ކުރިން ފާހަގަ މި ކުރިހެން އެ ޕާޓީގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ތާއީދަކާއެކީ ހަވާލުވެ ވަޑައިގެންފަ މިހާ ދުވަސްކޮޅެއް މިހާރު ވެފަވާއިރު، މިހާރު ކަންތައްތައް މި ހިނގާ ގޮތުން އަޅުމެން އުފައްދަން ޖެހޭ ސުވާލަކީ ނުވަތަ އަޅުމެން ހިތުގަ އުފެދޭ ސުވާލަކީ އެމްޑީޕީގެ މިސްރާބު މިހިރީ ރައްޔިތުން ބޭނުންވި ގޮތަށްތޯ؟ އަދި އެމްޑީޕީ ކަންކަން ހިނގަމުން ދަނީ މި މަގުންތޯ؟ ޝާނިޔާ ނާއިލްއާ އަޅުގަނޑަށް މިއަދުގެ މި ޕްރޮގްރާމްގަ ބޮޑަށް ތަފްސީލަކަށް ގޮތަކަށް މި ބަލާލާނީ މި ކަމުގަ ކަންތައްތައް މި ދާ ގޮތް. ކިހިނެއްތޯ ނާއިލް ޖުމްލަކޮށް މި އެމްޑީޕީގެ، އަޅުގަނޑަށް ފާހަގަވެގެން ދޭ ހަމަ ވަރަށް ގިނަ މީޓިންތަކާ، ވަރަށް ގިނަ ބައްދަލުވުންތަކާ އެކި އެކި ކަންކަން ވެސް އެމްޑީޕީ ތެރޭގަ އެބަ ހިނގާ. ކިހިނެއްތޯ ޖުމްލަކޮށް މި އެމްޑީޕީގެ މި ބޮޑު ބަދަލުގެ ފެށުން ނުވަތަ ރައީސް ނަޝީދުގެ ލީޑަރޝިޕްގަ އަލުން އެމްޑީޕީގެ ފެށުން ކުރިއަށްދާއިރު ކިހިނެއްތޯ ކަންތައްތައް ބޮޑަށް ފާހަގަކުރަމުން މި ދަނީ؟ އަޅުމެން އެކަ ދެމީހުން އެންމެ ފަހުން އޮތް ޕްރޮގްރާމްގެ ހަމަ ވަރަށް ބޮޑު އުއްމީދެއްގެ ވާހަކަ ދެއްތޯ ދެއްކި. ހަމަ ވަރަށް ބައިވަރު ހަރަކާތްތައް ހިނގާނެ. މީކާއިލް ނަސީމަށްވުރެ ރައީސް ނަޝީދުގެ ހަރަކާތްތައް ވަރަށް ގިނައޭ، ވަރަށް ފޯރިގަދައޭ. އެކަމަކު އަޅުމެންނަށް މި ފެނުނީ ރައީސް ނަޝީދު ޗެއާޕާސަން ކަމަށް އިންތިހާބުވި ތަނުން ވަރަށް ބޮޑަށް ކަންކަން މަޑުޖެހުނު ތަން އަސްލު ހަގީގަތުގަ. ދެން ބޮޑު ބަދަލެއްގެ ވާހަކަ އެބަ ދައްކަވާ. ދެން އެކަމަކީ އެމްޑީޕީގެ ތެރެއިން ފުރަތަމަ އާއްމު މެމްބަރުންގެ ރުހުމާ އެއްކޮށް ކުރިއަށް ދާނެ ކަމެއް. އެކަމަކު ހަގީގީ ބޮޑު ބަދަލަކީ ރައީސް ނަޝީދު އިދިކޮޅު ޕާޓީގެ އެންމެ ބޮޑު ޕާޓީގެ ޗެއާޕާސަން ކަމަށް އިންތިހާބު ވަޑައިގެން ދެން އެ ޕާޓީ ހިނގައިގަންނާނެ ގޮތް ދެއްތޯ. އަޅުމެންނަށް މި ފެންނަނީ އެމަނިކުފާނު ކުރިމަތިލެއްވިއިރު ވަރަށް ބައިވަރު ކަންކަން ކުރިއަށް ގެންދެވި. އެކަމަކު މިހާރު ޗެއާޕާސަން ކަމަށް އިންތިހާބު ވަޑައިގެންނެވި ފަހުން އެ މަގާމާ ހަވާލު ވަޑައިގެންނެވި ފަހުން ވަރަށް ހަރަކާތްތައް މަދުކޮށް މި ފެންނަނީ. ވަރަށް ކަންކަން ވަނދުކޮށް ދާތަން، ވަރަށް މަޑުން ކަންކަން ދާތަން މި ފެންނަނީ. ދެން ޕާޓީގެ ތެރޭގަ ބައްދަލުވުންތަކެއް އެބަ ކުރިއަށްދޭ. އެކަމަކު އާއްމު މެމްބަރުންގެ އެއްކަލަ އޭރު އެ އަރައިގެން ޖޯޝާ ފޯރިޔާ އެ ކެކިގަތް ގޮތް އޭތި މަޑުމަޑުން އަނެއްކާވެސް ހިނދެމުން ދާތަން މި ފެންނަނީ. ދެއްތޯ އެހެންވީމަ މި ބޮޑު ބަދަލުގެ ފެށުން އަޅުގަނޑު ބުނާނީ މިދަނީ ވަރަށް މި މަޑު ގިނީގެ އަދި ފެށުން މިދަނީ. އެއީ އަޅުމެން އުއްމީދު މިކުރީ ވަރަށް ބޮޑަށް ހިނގައިގަންނާނެ މީތި ރައީސް ނަޝީދު އިންތިހާބު ވަޑައިގެން ދެން ކުރިއަށް ދާއިރު. އެކަމަކު ތިން ރައީސުން އެކުވެ ކުރާ މަސައްކަތް މިދަނީ ހަމަ ވަރަށް މަޑުމަޑުން. އޭގެ އެއްވެސް ހަބަރެއްވެސް އަޅުމެންނަކަށް ނީވޭ. ހަމައެއާއެކު ޕާޓީގެ އެމްޑީޕީ އަނެއްކާވެސް މިއޮތީ ހަމަ ކުރިއެކޭ ގޮތަށް މަރުވެފަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. ތި ވިދާޅުވި ވަރަށް ބޮޑު އެކްސްޕެކްޓޭޝަނެއްގެ ރައްޔިތުން ތިބީ. ދެއްތޯ ހާއްސަކޮށް ރައީސް ނަޝީދާ އެކު، އަދި ހާއްސަކޮށް އަޅުގަނޑަށް ފެނިގެން ދިޔަ ރައީސް ނަޝީދު މި އިންތިހާބު ކާމިޔާބު ކުރައްވައިގެން ވަރަށް އެގްރެސިވް ކޮށް މި އަނެއް ކެމްޕޭން މި ޖެއްސީ. ދެއްތޯ އެއާ އެކީގަ ދެން އަޅުމެން މި އަނެއް ރައްޔިތުންގެ އުއްމީދު ވަރަށް ބޮޑުވި ކަންނޭނގެ. ކިހިނެއްތޯ ޖުމްލަކޮށް ޝާނީ ފާހަގަވަނީ މިހާތަނަށް މި ކަންތައްތައް މި ހިނގާދިޔަ ގޮތުން އެ އެކްސްޕެކްޓޭޝަން ކިހިނެއްތޯ ނޫނީ ޕާޓީ ތެރޭ ކަންކަން ހިނގާ ގޮތް ކިހިނެއްތޯ ޝާނީ ނަޒަރުގަ ފާހަގަވަނީ؟ ހަމަ ނާއިލްވެސް ހަމަ ފާހަގަކުރި ފަދައިން ވަރަށް ފޯރި ގަދަކޮށް ފުރަތަމަ މި ޗެއާޕާސަން އިންތިހާބާ ދިމާކޮށްފަ އެމްޑީޕީގެ އެތެރޭގެ ކަންކަން މި ފެނިގެން ދިޔައީ. ދެން ހަމަ މި އެއަށް ފަހުގަ މި ބޮޑު ބަދަލުގެ ކަންކަން ތަންފީޒު ކުރުމަށްޓަކާ ވަކިން ހާއްސަ އޮފީހެއްވެސް ގާއިމް ކުރެވިގެން ހިނގައްޖެ. އެއަށް ޗެއާޕާސަންއެއްވެސް ލައިފި، ހިންގަން ވެރިޔަކު ހަމަޖައްސައިފި. އެހެން ނަމަވެސް، ކަންކަން ވާތަނެއް ނުފެނޭ. އިތުރަށް ތަންފީޒު ކުރާ މަސައްކަތް ކުރާ ތަނެއް ނުފެނޭ. ބޮޑު ބަދަލުގެ މެނިފެސްޓޯ ބަލާލާއިރުވެސް އަޅުމެންނަށް ހަމަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަ ހުރި އޭގެ ތެރޭގަ ހިމެނިފަ. އެހެންނަމަވެސް ކޮންކަމެއްތޯ މިއަދާ ހަމަޔަށް އައިއިރުގަ އެކަމާ ގުޅޭ ގޮތުން ކުރެވުނީ އަޅުމެންނަކަށް ފެންނާކަށެއް ނެތް. އެހެންމަ އަސްލު ހަގީގަތުގަ އެމްޑީޕީއަށް ނިސްބަތްކޮށް އެހެން ފަރާތްތަކުން އެބަ ބުނޭ އިދިކޮޅު ޕާޓީއެއްގެ ހުންނަންވާ ސިފަތައް އެބަ ލެކް ވެޔޭ. މި ސަރުކާރު އައިފަހުން ހަމަ ޖުމްލަ ގޮތެއްގަ އެމްޑީޕީއާ ބެހޭ ގޮތުން ގިނަ މި ފަރާތްތަކުން ދައްކާ ވާހަކައެއް އެއީ. ރައީސް ނަޝީދު ޕާޓީއާ ހަވާލުވެ ވަޑައިގަންނަން އެ އައި ދުވަސްކޮޅު އެމްޑީޕީ އުތުރި އަރައިން ދިޔަ މަންޒަރު ފެނިފަ މިހެން ވީމަ، އަނެއްކާވެސް އެބަ ސުވާލު އުފެދޭ މި ސަރުކާރުގެ ކަންކަން ޖަވާބުދާރީ ކުރުމަށްޓަކާ އޭގެ އެންމެ ރަނގަޅު އިދިކޮޅު ޕާޓީގެ ގޮތުގަ މި އެމްޑީޕީ އޮންނާނެތޯއޭ ނުވަތަ ނޫންތޯއޭ؟ އަޅުމެންނަކަށް ޔަގީނެއްވެސް ނޫން މިހާރު ކަންކަން ގޮސްފަ އިން ހިސާބަށް ބަލާލާއިރުގަ. މި ނާއިލް ވެސް ޝާނީސް ތި ފާހަގަކުރެއްވި ކަންތައްތަކާ އެކީގަ އަޅުން ހަމަ އަދި ވަރަށް ބޮޑު ކޮންސާނެއް އެބަ އިނގޭތޯ. މި އަޅުންގެ އެންމެ ބޮޑު ކޮންސާނަކީ މި ހަގީގަތުގަ މި ގައުމުގެ މި ތަރައްގީއަށް ނުވަތަ މި ގައުމުގެ ކުރިއެރުމަށް މި ދިމާވެފައި އޮތް އެންމެ ބޮޑު މައްސަލަޔަކީ ހަގީގަތުގަ ދިވެހިރާއްޖޭގަ ވައްކަން އިންތިހާއަށް އާއްމުވެފަ އޮތުން. އިނގޭތޯ؟ ވައްކަމަކީ އެއްވެސް ކަމެއް ނޫން ކަމަށް ނުވަތަ އެޔަކީ ސިޔާސީ މީހުން ކުރަން ޖެހޭ ކަމެއް ކަމަށް މި ރައްޔިތުންނަށް ވިސްނަދީފަ އޮތް އޮތުން މީ މި ގައުމުގެ ތަރައްގީއަށް އޮތް އެންމެ ބޮޑު ހުރަސް. އަދި އަޅުމެން ގައުމު ކުރިއެރުމަށް އޮތް އެންމެ ބޮޑު ހުރަސް. ހަމަ ގައިމުވެސް އެތަނެއްގަ ވައްކަން އާއްމުވެއްޖެ ނަމަ، މަދު ބަޔަކަށް އޭގަ ފައިދާ ކުރި ނަމަވެސް، މުޅި ސޮސައިޓީ ނުވަތަ މި މުޅި ސޮސައިޓީގެ ގިނަ ބަޔަކު އެ ސަފަރ ކުރަން ޖެހޭނެ. އިނގޭތޯ؟ އެ މަންޒަރު އަޅުމެން ގައުމު ފެނިގެން މި ދަނީ. ދެއްތޯ؟ މިސާލަކަށް ތަރައްގީ ފުރި ގައުމުތަކަށް އަޅުމެން ބަލާއިރު، ޗައިނާ، ސިންގަޕޯ ފަދަ ގައުމުތަކަށް އަޅުމެން ބަލާއިރު، އެ ގައުމުތަކުގެ ތަރައްގީގެ އެންމެ ބޮޑު ސަބަބަކީ އެ ގައުމުތަކުގަ ވައްކަން ކުރަން ވެރިންނަށް ފުރުސަތު ނެތުން. ދެއްތޯ؟ އެމަ އެމްޑީޕީގެ މި ބަދަލާއެކީ ހަމަ ގައިމުވެސް ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އެންމެ އުއްމީދު ކުރި ކަމަކީ، ވައްކަން އެމްޑީޕީ ތެރެއިން ނުވަތަ ވައްކަމުގެ ތުހުމަތު ކުރެވޭ ނުވަތަ މި ދައުލަތުގެ މި ވަސީލަތްތައް ބޭނުންކޮށްގެން ނާޖާއިޒް ފައިދާ ހޯދި ކަމަށް ތުހުމަތު ކުރެވޭ މީހުންނަށް އެ ޕާޓީ ތެރޭގަ އެ އޮތް ފުރުސަތު ހަނިވެގެން ދާނެ ކަމަށް. އިނގޭތޯ؟ އަޅުމެން މި ފާހަގަކުރި، އަޅުމެން އެންމެން ހަނދާން ހުންނާނެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެރިކަމުގަ ދެން ބޮޑުވަޒީރުކަން ލިބިވަޑައި ނުގަތުމު ސަބަބުން ކަމަށް އެހެން ސަބަބުތަކެއް ހުރެގެން ނަމަވެސް، ރައީސް ނަޝީދާ ރައީސް ސޯލިހާ މި އުފެދުނު މައްސަލަތަކުގެ ތެރޭގަ ރައީސް ނަޝީދާ އަދި އެމަނިކުފާނުގެ ފެކްޝަނުން ވަރަށް ބޮޑަށް މި އެ ޕާޓީގެ އޭރުގެ އިސް މަގާމުތަކު، އޭގެ ތެރޭގަ ކުންފުނިތަކުގެ އިސް ވެރިންނަށް ތިއްބެވި ބޭފުޅުން، މިނިސްޓަރުންނަށް ތިއްބެވި ބޭފުޅުން، ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންނަށް ތިއްބެވި ބޭފުޅުން، ކުންފުނިތަކާ ހަވާލުވެ ތިބި ބޭފުޅުންނަށް ވަރަށް ބޮޑެތި ކޮރަޕްޝަންގެ ތުހުމަތުތަކެއް ކުރެވުނު. އިނގޭތޯ؟ އެ ތުހުމަތުތަކުގެ މި ކޮންމެސް ވަރެއްގެ ހެކިތަކެއް އަޅުމެންނަށް ފެންނަން އެބަހުރި. މި ވަރަށް ކުޑަކުޑަ މުޖްތަމަޢެއް، އެކަކު އަނެކަކު ކުރީގެ ހާލަތާ، މިއަދުގެ ހާލަތާ، އިއްޔެ އުޅުން ގޮތާ، މިއަދު އުޅުން ގޮތާ އަޅުމެން އެންމެންނަސް ފެންނަން އެބަހުރި. ދެއްތޯ؟ އަޅުމެންނަށް ފެނިގެން ދިޔަ މި ހަމަ މި ރައީސް ނަޝީދުމެންގެ ވަރަށް ބޮޑު ތުހުމަތުތަކެއް އެމްޑީޕީގެ އޭރުގެ ލީޑަޝިޕަށް ކުރަމުން ދިޔަ ތަން ނާޖާއިޒް ގޮތުގަ ވަސީލަތްތައް ބޭނުން ކުރަން. އަޅުމެންނަށް ފެނިގެން ދިޔަ ފެނަކަ ކޯޕަރޭޝަންގެ އޮޑިޓް ރިޕޯޓް ދެއްތޯ؟ ބިޑަކަށް ނުލާ ދީފަހުރި ޕްރޮޖެކްޓުތައް އަދި އެހެން ގޮތްގޮތަށް ވެސް އެ ޕާޓީގެ މަޖިލިސް މެމްބަރުންނާ އަދި އިސް މަގާމުތަކު ތިބި ބޭފުޅުންނަށް ލިބުނު ޕްރޮޖެކްޓްތައް އަޅުމެންނަށް ފެނިގެން ދިޔަ. މި އަޅުމެން ބަލަމާތޯ މި އާއްމުކޮށް މި ސަރުކާރު ކުންފުންޏެއް ނުވަތަ މަޖިލިސް މެމްބަރެއް ނުވަތަ މި މިނިސްޓަރެއް ނުވަތަ މީގެން ބޭފުޅެއްގެ މުސާރަޔަކީ 30,000ހާ 80,000ހާ ދޭތެރޭގެ މުސާރަ މި ލިބެނީ ދެއްތޯ؟ އެކަމަކު މި ދައުރު ނިމިގެން ދާއިރު އަޅުމެންނަށް މި ފެންނަނީ 40 މިލިއަން، 50 މިލިއަން ރުފިޔާގެ އިންވެސްޓްމަންޓް ހަދައިގެން މުއްސަނދިވެފަ ހުރި ތަން. ދެއްތޯ؟ ދިވެހިރާއްޖެ އޮބެ ނުހައްގު މުއްސަނދިކަމުގެ ގާނޫނެއް އޮބެ. އެކަމަށް ދިވެހިރާއްޖެއަކީ ގިނަ ގާނޫނު ތަންފީޒު ވާ ގައުމެއް ނޫން. އެހެންމަ މި ކަންކަން ނުފެނޭ. އެހެންމަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ވަރަށް ބޮޑަށް އުއްމީދު ކުރިން އެމްޑީޕީގަ މި އިސްސަފުގަ ތިބި މި ތުހުމަތުތައް ކުރެވޭ މީހުން ހަމަ ގައިމުވެސް އެކަހެރިކޮށް، ރަނގަޅު އާ ލީޑަޝިޕެއް އެމްޑީޕީއަށް އަންނާނެ ކަމަށް. ހަމަ ގައިމުވެސް ރައްޔިތުން އެބަ ބޭނުންވޭ މި ގައުމު ރަނގަޅު ކުރަން ބޭނުންޏާ ވައްކަމާ ދުރު ސިޔާސަތުތަކެއް ބޭނުންވޭ. އެކަމު އަޅުމެންނަށް މި ރައީސް ނަޝީދު މި އެމްޑީޕީއާ ހަވާލުވެވަޑައި މިވީ މުއްދަތު ތެރޭގަ އަޅުގަނޑު ހަމަ ފެނުނު އަޅުގަނޑު އެންމެ ހިތާމަ ކުރާ ކަމަކީ އެ މަންޒަރެއް އަޅުމެންނަކަށް ނުފެނުން. އޭގެ ބަދަލުގަ މިއަދުވެސް މަގުޗާޓު ހަދަން ވެސް އަދި ކަންކަން އެކުލަވާލަން ވެސް އެކުލަވާލާ ކޮމިޓީތަކުގަ ވެސް އެބަ ފުރުސަތު ދެއްވާ އެއްކަލަ ކޮރަޕްޝަންގެ ބޮޑެތި ތުހުމަތުތައް ކުރެވޭ މީހުންނަށް. ދެން ރާއްޖޭގަ ވަރަށް ސާފުކޮށް ބުނެވޭނެ ސާބިތެއް ނުވޭ މިސާލަކަށް. މި ގައުމުގަ މި ކޮރަޕްޝަނެއް އެއްޗެއް ސާބިތު ކުރުމަކީ ނުވަތަ އެއް ސަރުކާރު އަނެއް ސަރުކާރުގަ ވައްކަން ބެލުމަކީ އާއްމުކޮށް ކުރާ ކަމެއް ނޫން. އެވެސް ސިޔާސީ ގޮތުން ގުޅިގެން ހުންނަ ގުޅުންތައް ދެއްތޯ. އެހެންމަ އަޅުމެންނަށް ފާހަގަ މި ދަނީ އެމްޑީޕީ ތެރެއިން ކޮރަޕްޝަނަށް ޖާގަ ނޯންނާނެ ކަމަށް ވަކާލާތު ކުރެވޭ ބޭފުޅުން އެމްޑީޕީ ހިންގަން ލިބުނީމަސް އެއްކަ މަގުޗާޓު ހަދަން އުފައްދާ މި ކޮމިޓީގަސް ހަމަ ގައިމުވެސް އެ ބޭފުޅުންނަށް ފުރުސަތު ދޭތަ. އަޅުގަނޑު ތަންކޮޅެއް ދިގުކޮށް ވާހަކަ ދެއްކިއްޖެ ކަންނޭނގެ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު ކޮންސާނެއް. ހަމަ ގައިމުވެސް ގައުމު ރަނގަޅު ކުރަން ބޭނުންނަމަ އަދި 2028ގެ އިންތިހާބަށް ޖެހޭއިރު އެމްޑީޕީ ރައްޔިތުންގެ ތާއީދު އަނބުރާ ބޭނުންކަމުގަ ވާނަމަ ހަމަ ގައިމުވެސް އެ ފުރުސަތު އެމީހުންނަށް ދޭނަމަ އެ ފުރުސަތެއް ނޯންނާނެ. އެ އިތުބާރެއް ނުހޯދޭނެ. އެހެންނޫންތޯ؟ ވަރަށް ރަނގަޅު ވާހަކައެއް. ބޮޑު ބަދަލެއްގެ ތެރެއިން ހަގީގަތުގަ މި ވައްކަން އެއީ އަޅުމެންގެ ގައުމަށް މިހާރު ދިމާވެފައި އެންމެ ބޮޑު މައްސަލައަކީ. އަޅުމެންނަށް އެބަ ފެނޭ އަވަށްޓެރި ގައުމުތަކުން އަޅުމެންނަށްވުރެ އެތައް ގުނައެއް ކުރިއަރައިން ގޮސްފި ދެއްތޯ. އިޤްތިޞާދީ ގޮތުން އަޅުމެން މިސާލަކަށް ލަންކާއަށް ބަލަމާ، ލަންކާއަކީ 2021 ވަނަ އަހަރުގެ ތެރޭގަ އިޤްތިޞާދީ ބޮޑު ކާރިސާގެ ތެރެއަށް ވެއްޓިފައި، ވެއްޓި މަޑުމަޑުން އަރައިގަންނަމުން ދާ ގައުމު. އެކަމަކު މިއަދު އަޅުމެންނަށް މި ފެންނަނީ ދުނިޔޭގެ ބޮޑެތި ސުރުޚީތަކުގަ، ބޮޑެތި ނޫސްތަކުގެ ސުރުޚީތަކުގަ މި ފެންނަނީ އެ ގައުމު މި ސަރަހައްދުގެ އިޤްތިޞާދީ މެދު މިނުގެ ބާރަކަށް ވުމުގެ މަގު މިއަދު ފެންނަން އެބައޮތޭ. އެއީ ކީއްވެގެންތޯ؟ އެއީ ސަރުކާރުގަ ތިބި މީހުން ކޮރަޕްޝަނާ ވައްކަމާ މިކަންކަމާ ދެކޮޅަށް މަސައްކަތް ކުރާތީވެ. އެކަމަކު އަޅުމެންގެ ގައުމުގަ ސަރުކާރުން ވެސް އެކަމެއް ނުކުރޭ. އިދިކޮޅަށް އޮންނަ މައި ޕާޓީން ވެސް މި ފެންނަނީ ހަމަ އެއް ބަޔަކު ރީސައިކަލް ކުރާ ތަން ދެއްތޯ. އެއީ އަޅުމެންނަށް ޒުވާނުންނަށް ވެސް އެންމެ ބޮޑު މާޔޫސްކަމަކީ އަސްލު ހަގީގަތުގައި. ވަރަށް ބޮޑު މާޔޫސްކަމެއް ދެއްތޯ. މިއަދު މިސާލަކަށް ސަރުކާރުން މިވެނި ކަމެއް ކުރޭ، ސަރުކާރުން ގައުމު ދަރުވަނީއޭ، ސަރުކާރުން ވައްކަން ކުރަނީއޭ ބުނެ ވާހަކަ މި ދެއްކާ ބޭފުޅުންނަށް ކުރެވޭ ތުހުމަތުތައް މާ ގިނަ ދެއްތޯ. އެހެން ވެއްޖާމަ ކާކުތޯ އެކަން ގަބޫލު ކުރާނީ ދެއްތޯ. އެހެންވީމަ ގައުމެއްގެ ނިސްބަތުން އަބަދުވެސް އަޅުމެން އެބަ ވިސްނަން އެބަ ޖެހޭ. ދެން މި ޗޮއިސް ގޯހިއްޔާ މި ދެން އަންނަން ހުރި ޗޮއިސް ރަނގަޅޭ. އެކަމަކު އެ ޗޮއިސްއަށް އަޅުމެން ބަލާއިރުވެސް މި ތިބީ ހަމަ އެއްކަލަ ވައްކަމާ ފަސާދާގެ ބޮޑެތި ތުހުމަތުތައް ކުރެވޭ މީހުންނޭ. އެހެންވީމަ އެމްޑީޕީގެ ބޮޑު ބަދަލާއެކީ އަޅުމެންނަށް މި ފެންނަނީ ބޮޑު ބަދަލުގެ ވާހަކަ ދެއްކިޔަސް އެއްކަލަ ބޮޑު ތުހުމަތުތައް ކުރެވޭ ބޭފުޅުންނަށް ހަމަ ކޮމިޓީތަކުން ފުރުސަތު ލިބޭތަން. އެހެން ނޫންތޯ؟ އާދެ. ހަމަ ތި ފާހަގަކުރެއްވި ނުކުތާތަކަށް އަޅުގަނޑު ވެސް ހަމަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ދެން ޕާޓީގެ އެތެރޭގެ މި ނުތަނަވަސްކަން ވެސް ވަރަށް ބޮޑުކަން ފާހަގަކުރެވޭ. ހާއްސަކޮށް އެމްޑީޕީގެ ރިޔާސީ ޓިކެޓަށް މިއަށް ވާދަވެރިކަން ވެސް އަޅުގަނޑު ބޭނުން ފާހަގަކޮށްލަން ހަމަ މި ފުރުސަތުގަ. މި ފަހުން ހަމަ މިދިޔަ ސަރުކާރުގެ ނާއިބް ރައީސްކަން ކުރެއްވި ފައިސަލް ނަސީމް ވެސް ޝައުގުވެރިކަން ފާޅު ކުރައްވައިފި. އަދި މި ޕާޓީގެ ރައީސް އަބްދުﷲ ޝާހިދު ވެސް މީގެ ކުރިން ހަމަ ވިދާޅުވެފަވަނީ މި ބޭނުންފުޅުވަނީ އެންމެ މި ޕާޓީ ޔުނިޓީ ވަރުގަދަ ކުރަންށޭ. އެކީ އެކައްޗަކަށް ޕާޓީ ކުރިއަރުވައިގެން ގެންގޮސް 2028އަށް މި ވާދަ ކުރަންށޭ، މި ޕާޓީގެ އެތެރޭގެ ކަންކަން ރަނގަޅު ކުރަންށޭ. އެހެން ނަމަވެސް، ޕާޓީގެ ރައީސް ވެސް ހަމަ އެކަމަށް މަސައްކަތް ކުރައްވާކަން އަޅުމެން ހަމަ މި ފަހުން މިވަނީ ޔަގީންވެފަ. ދެން އެމްޑީޕީގެ އެތެރެ ބަލާއިރުގަ، އެމްޑީޕީގެ ރިޔާސީ ޓިކެޓަށް ވާދަ ކުރައްވަން ވަރަށް ގިނަ ބޭފުޅުން މިވަނީ ޝައުގުވެރިކަން ފާޅު ކުރައްވާފަ. އެހެންވީމަ މިގޮތަށްވެސް ފެކްޝަން ފެކްޝަން ހެދިފައޭ، މިކަމަށްވެސް ހަމަ މި ފައިޓް ކުރާ މީހުން ގިނައޭ. އެހެން ވީމަ، މި ބޮޑު ބަދަލަށް ފޯކަސް ކުރުމުގެ ބަދަލުގަ ވަރަށް ބޮޑަށް މިއޮތީ އެއްކަލަ 2028ގަ އެމްޑީޕީން ކުރިމަތިލާ ކެންޑިޑޭޓަކަށް ވުމަށް ހުންނަ ޝައުގުވެރިކަން ކަންނޭ ބޮޑަށް. ދެން ކިހިނެއްތޯ ސަރުކާރު ޖަވާބުދާރީ ކުރަން ނުވަތަ މި ބޮޑު ބަދަލުގެ ކަންކަން ތަންފީޒު ކުރަން މި މަސައްކަތް ކުރެވޭނީ ހަގީގަތުގަ؟ ޝާން، ވަރަށް މުހިންމު ޕޮއިންޓެއް ތި ފާހަގަކުރެއްވީ ހަގީގަތުވެސް. އިނގޭތޯ މިހާރު ރައީސް ނަޝީދު މި އެމްޑީޕީ ޗެއާޕާސަން ކަމަށް މި ވަޑައިގެންނެވި، މި ކުރިން މި ވާހަކަ ދައްކަމުން މި އަންނަ ބޮޑު ބަދަލަށް މީގެ މެނިފެސްޓޯ ތެރޭ ނުވަތަ ކަން ތަންފީޒު ކުރާ އިރުގަ، ފައްޔާޒް އިސްމާއިލް ކުރީގެ އިކޮނޮމިކް މިނިސްޓަރ ރައީސް ނަޝީދު ބޮޑެތި ތުހުމަތުތަކެއް ކުރެއްވި ބޭފުޅެއް ކުރީގަ ދެއްތޯ. މި ފައްޔާޒް އިސްމާއިލްއަށް މި ރައީސްކަން ނުވަތަ އިސް މަގާމެއް ދެއްވާކާ ގޮތަކަށް މި މެނިފެސްޓޯއިން ހަދައިގެން މި ބޭފުޅުން މި އަނެއް ނުކުމެވަޑައި މި ގަތީ ދެއްތޯ. އެހެންވީމަ އެ ކޯލިޝަނެއް ތެރޭ ފައްޔާޒްގެ ތާއީދާއެކީގަ މި ރައީސް ނަޝީދު ޗެއާޕާސަން ކަމުގެ އިންތިހާބު މި ކާމިޔާބު ކުރެއްވީ. އެއްކޮޅު ރައީސް، ޕާޓީ ހިންގަވަން އެންމެ އިސް މަގާމު ހުރި ބޭފުޅާ މި ހުންނެވީ ވަކި ސައިޑެއްގަ. ހުއްޓަ ޕާޓީގަ ހަމަ މަގްބޫލު ބައެއް ބޭފުޅުން އަދި އިސް މަގާމުތަކުގަ ތިބި ބޭފުޅުން، ތި ފާހަގަކުރެއްވިހެން، ފައިސަލް އިސް މަގާމެއްގަ މި ވަގުތު އެމްޑީޕީ އިސް މަގާމެއްގަ ނޫން ހުންނެވީ. ނަމަވެސް، ފައިސަލްއަކީ އާންމު މެމްބަރުން ތެރޭ މަގްބޫލު ބޭފުޅެއް. ދެން އެ ވަރަށް ވަފާތެރި ނާއިބު ރައީސެއް ގޮތަށް މި ފާހަގަވެފަ ހުރި ބޭފުޅެއް. ދެން އަބްދުﷲ ޝާހިދު ޕާޓީގެ ރައީސެއްގެ ހައިސިއްޔަތުގަ ހުންނަވާ، ރިޔާސީ ޓިކެޓަށް މި ޝައުގުވެރިކަން ފާޅު ކުރެއްވި. މި މައްސަލައެއް ނޫން، މި ސިޔާސީ މައިދާނުގަ މި އުޅެނީ މި ހަމަ ރައީސްކަން ވެސް ކުރަން، މި ކުރިއެރުން ހޯދަން. އެހެންވީމަ މި އެކަމާ ވާހަކަ ދެއްކުމަކީ ނުވަތަ އެކަމާ ޝައުގުވެރިކަން އުފެދިގެން އެކަން ފާޅު ކުރުމަކީ އަދި ގައުމަށް ހިދުމަތް ކުރުމަށް މަސައްކަތް ކުރުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. އެކަމަކު ޝާން ތި ފާހަގަ ކުރެއްވިހެން އެމްޑީޕީ ރަނގަޅު ކުރަން ރަނގަޅު އިދިކޮޅެއް އުފައްދަން ނުވަތަ ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމުގެ ވާހަކަ ދައްކާފަ ދެން ނުކުމެ، އެއްބޭފުޅުން އެއް ފެކްޝަނުން އަނެއް ފެކްޝަނުން ހަމައެކަނި އެބޭފުޅުންގެ އަމާޒަކީ ޕާޓީ ޓިކެޓް ހޯދަން ކަމަށް ހެދީމަ، ދެން ނުކުންނަ މައްސަލަތައް ބޮޑުވާނެ. ހަމަގައިމުވެސް ޕާޓީ ކުރިއަރުވާކަށް ވެސް އަދި ސަރުކާރު ޖަވާބުދާރީ ކުރުވާކަށް ވެސް ފޯކަސް ކުރެވޭނެ ތަނެއް ނޯންނާނެ. އެ އެނާޖީއެއް ނުދެވޭނެ. އޭގެ ބަދަލުގަ މިހާރު އަޅުމެންނަށް މި ފެނުނީ މިއަދު 2026 އަދި މި އަހަރު ނިމެން ވެސް ދުވަސްކޮޅެއް އޮވޭ. އަދި 27، 28 އޮތީ އިންތިހާބު އިންއިރު އަނެއްކާވެސް ވަރަށް ބޮޑަށް ޕާޓީ ތެރެއިން އެ ރިޔާސީ ޓިކެޓުގެ ވާދަވެރިކަން ވަރަށް ބޮޑުވެގެން މިދިޔަ. އެހެންވެސް ހަމަ އަޅުމެން މި ފާހަގަ ކުރާ މި ބޮޑު ބަދަލު ގެންނަން މަސައްކަތް ކުރެވޭ ތަނެއް ނުފެނޭ. އެހެން ނޫންތޯ؟ އާދެ. ދެން ސާދުވެސް ތި ފާހަގަ ކުރި ގޮތަށް ސިޔާސީ ބޭފުޅުން މަސައްކަތް ކުރާނީ އެ ބޭފުޅުންނަށް އޭގެ ކޮންމެސް ފައިދާއެއް އޭގެ ތެރޭގަ އޮތްކަން ޔަގީން. މިސާލަކަށް ރައީސް ނަޝީދާ އެއްކޮށް ފައްޔާޒް މަސައްކަތް ކުރައްވަން ވީ ސަބަބަކީ އަސްލު ހަގީގަތުގަ ކޮބާތޯ؟ އެހާ ބޮޑަށް ފާޑު ވިދާޅުވެފަ އެއް ބޭފުޅަކު އަނެއް ބޭފުޅަކަށް ރައްދު ދެއްވާފަ ތިއްބެވި ދެއްތޯ؟ އެކަމަކު ހަމަ ބޮޑު ބަދަލުގެ މެނިފެސްޓޯގެ ތެރެއިން ދެބޭފުޅުން އެކި މަގާމްތައް ބަހައިގެން ކުރިއަށް ދާތަން މި ފެންނަނީ. އެކަމަކު ހަގީގަތުގަ މި އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ އެންމެ ބޮޑު ސުވާލަކީ، އެހާ ބޮޑަށް ފޯރިގަދަ ކެމްޕޭނެއް ކުރުމަށްފަހު ކުއްލިއަކަށް މަޑު މި ޖެހުނު ސަބަބަކީ ކޮބައިބާއޭ؟ ސަރުކާރުގެ ކޮރަޕްޝަން ހުއްޓުވާ ވާހަކައެއް ދައްކާ އަޑެއް މިހާރު އަޅުގަނޑަކަށް ނީވޭ. ދެން ދޭތެރެއަކުން ޑޮލަރު މައްސަލާގަ ދެން އެއްޗެކޭ ބުނެފާނެ. އެކަމަކު، ހަގީގަތުގަ އެއީ ސަރުކާރަށް އަޑު އިވޭ ކަހަލަ، ސަރުކާރަށް ޕްރެޝަރަކަށް ވާ ކަހަލަ ކަމަކަށް ކަމެއް ކުރާތަން އަޅުގަނޑަކަށް ނުފެނޭ. ދެއްތޯ؟ ގްރާސްރޫޓް ގޮވައިގެން ކަމެއް ކުރާތަން ނުފެނޭ. ދެއްތޯ؟ އެއީ ވަރަށް، ވަރަށް ބޮޑަށް އަނެއްކާވެސް ވީކްވާން ދާތަން އަޅުގަނޑަށް މި ފެންނަނީ. ދެން މީގަ އެންމެ ދެރަ އެއްކަމަކީ މިހާރުއްސުރެ މި ވިސްނަނީ އަދި މީގެ 2 އަހަރަށް ވުރެ ދުރުގަ އޮތް ކަމަކަށް މި ވިސްނަނީ. 2 އަހަރާ ބައި އަދި އެބަ ރިޔާސީ އިންތިހާބަކާ ހަމަޔަށް ދާން ދެއްތޯ؟ އޭގެ ބަދަލުގަ އަޅުގަނޑަށް ހީވަނީ މި ވަގުތު އެންމެ މުހިއްމު ކަމަކީ މިހާރު މި ސަރުކާރަށް ދެންވެސް ގޯސް ކަމެއް ކުރާނެ ފުރުސަތު ނުދިނުން. އެ ޕްރެޝަރު ވަރަށް ބޮޑަށް އެބަ ދޭންޖެހޭ. އަދި ޕާޓީ ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވެން ހުރި މަސައްކަތްތައް ކުރުން ވަރަށް މުހިއްމު. އެކަމެއް އަޅުގަނޑަކަށް ނުކުރެވޭނެ ނޫންތޯ؟ މިހާރު އެމްޑީޕީގެ ތެރޭގަ އެހާ މި ބައިވަރު ކޮމިޓީތަކެއް ހަދައިގެން ކޮމިޓީން އަނެއް ކޮމިޓީން ބޭފުޅުން ބަދަލު ކުރަމުން މިހާރުއްސުރެ އަޅުގަނޑަށް އެބަ އަޑުއިވޭ މިހާރުއްސުރެ މިވެނި މިނިސްޓަރަކަށް ވާނީ މިވެނި ބޭފުޅެކޭ، އެ ބޭފުޅެކޭ ކޮމިޓީއެއްގެ އިސްވެރިޔަކަށް ލާފަ މި ހަމަޖެއްސެނީ. އެގޮތަށް ބައިވަރު ވާހަކަތައް އެބަ އަޑުއިވޭ. އަނެއްކާވެސް ބައިބައިވާން ނޫންތޯ މި ފުރުސަތު މި ފަހިވަނީ ދެއްތޯ؟ ނައި ވަރަށް ބޮޑަށް އިނގޭތޯ މި އަޅުމެން މި ކޮފީ މޭޒްތަކުގަ އެމްޑީޕީގެ މި ސަޕޯޓު ކުރާ ނުވަތަ އެމްޑީޕީއަށް ނިސްބަތްވާ ބައެއް މެމްބަރުންނާއެކު ވާހަކަ ދައްކާއިރު ވެސް ހަމަ ކުރިން ކަންތައް ކުރި ގޮތަށޭ ކަންތައް މިވަނީ. ހަމަ އެއްކަލަ މީހުންނޭ އިސް ސަފުގަ މިހިރީ. އެ މާޔޫސް ވެގެން އެ ވާހަކަ މެމްބަރުން ދައްކާ ދެއްކުން މިވަނީ އާއްމުވެފަ. އިނގޭތޯ އަޅުމެން ހަމަ މިސާލަކަށް އެކުގަ ކައިރިގަ، އަބަދުވެސް ވެރިން ކައިރިގަ ތިއްބަވާނީ އެ ބޭފުޅުންނަށް ވަކި ހުވަފެނެއް ދައްކައިގެން ފައިދާތަކެއް ނަގަން އުޅޭ ބޭފުޅުން. އެހެންވީމަ ވެރިންނަށް އެ މަންޒަރު ބައެއް ފަހަރު ނުފެނިދާނެ. ނަމަވެސް މި ކޮފީ މޭޒުތަކުން އާއްމު ރައްޔިތުންގެ ވާހަކަ އަޑުއަހާލީމަ އެބަ އެނގޭ އެމީހުންގެ މާޔޫސްކަން. ދެއްތޯ؟ އެ މާޔޫސް ވަނީ އެއްކަލަ އަޅުމެން އެބަ ފެނޭ ނާޖާއިޒް ފައިދާ ނެގި މީހުން މި ބިޑަކަށް ނުލާ ޕްރޮޖެކްޓް ހޯދި މީހުން މި ނުވަތަ މި އެހެން މި އަނެއް ގާތްތިމާގެ މީހުންނަށް ފްލެޓާ ތަންތަން ބެހި މީހުން ނުވަތަ މިކަހަލަ ކުރަން ނުވާނެ ކަންކަން ކުރި މީހުން އަރިސްކޮށްގެން އަނެއްކާވެސް ކަންތައްތައް ކުރަންވީމާ، އަނެއް މީހުން މާޔޫސްވާތަން އަންނާނެ. ދެން ތި ވިދާޅުވާހެން އިދިކޮޅު ޕާޓީގެ ހައިސިއްޔަތުން އެމްޑީޕީ ވަރަށް ބޮޑަށް ރަނގަޅުވާނެ ކަމަށް ރައީސް ނަޝީދާއެކީ އުއްމީދު ކޮށްފަ އޮއްވާ. ދެން އަނެއްކާވެސް 2028ގެ އިންތިހާބަށް ކަންތައްތައް ފެށީމަ އެ މާޔޫސްކަން އަންނާނެ. ދެއްތޯ؟ ދެން އަޅުމެން ބަލަމާތޯ މި ދުނިޔެ މި ގައުމުތަކު މި ތަހުޒީބީ މުޖްތަމަޢުތަކުގަ މި ކަންކަން ކުރާ ގޮތް. އަޅުމެން ފާހަގަވެގެން ދާ އެއް ގައުމު މި ފަހަކަށް އައިސް ވަރަށް ބޮޑަށް ވެރިކަންތައް އެބަ ވެރިން ބަދަލު އެބަވޭ އިނގިރޭސި ވިލާތް. ދެއްތޯ؟ އިނގިރޭސި ވިލާތަށް ބަލާއިރު ކުރީގަ ވެސް ވަރަށް ބޮޑު ސްޓެބިލިޓީ އޮތް ގައުމެއް. ދެން އަޅުމެން ރާއްޖެއާ އަޅާ އިޤްތިޞާދީ ގޮތުންނާ ބާރަށް ބަލާއިރު އަޅުމެންނަށް އަޅައި ނުކިޔޭ ނަމަވެސް ހިންގާ އުސޫލުތަކަށް ބަލާއިރު އަޅުމެންނަށް ފާހަގަވެގެން ދާނެ އެ ގައުމުތަކުގަ އަބަދުވެސް ވެރިކަމުގަ ހުންނަވާ ބޭފުޅަކަށް މި ނުވަތަ އެ ޓީމަކަށް ރައްޔިތުންގެ އިތުބާރު ގެއްލޭ ހާލަތު ނުވަތަ އެ ޕާޓީއަކަށް، ވެރިކަމުގެ ހުރި ޕާޓީއަކަށް މި އިތުބާރު ގެއްލޭ ހާލަތުގަ ދެން ޕާޓީ އާ ކުރުން ނުވަތަ އާ ބޭފުޅުންނަށް ފުރުސަތު ދިނުމަކީ އެ ތަހުޒީބީ މުޖްތަމަޢުތަކުގަ އެކަން ކުރާ ގޮތް. އިނގޭތޯ؟ މި މިސާލަކަށް ޕްރައިމް މިނިސްޓަރަކު ހުންނަ ބޭފުޅަކަށް އޭނަޔަށް އޭނަގެ ދައުރު އަދާ ނުކުރެވޭ ހާލަތުގަ އިސްތިއުފާ ދިނުން. ދެން އަޅުމެން ރާއްޖޭގަ އިސްތިއުފާ ދިނުމަކީ އެހާ ކަމެއް ނޫން. ހަމަ ގޯސް ކަމެއް ކޮށްފިއްޔާ އަދި ގަދަ ކުރާނެ. ދެއްތޯ؟ މި އަޅުމެންނަށް ވަރަށް ފަހުން ފެނިގެން މިދިޔަ އަޅުމެން ރާއްޖެއަށް މި ޗާގޯސް މައްސަލާގަ މި އިނގިރޭސިވިލާތުން ވަޑައިގެން މެމްބަރަކު މި ޕްރައިވެޓް ޖެޓެއްގަ ވަޑައިގެން ކަން ފާޑުކިޔުން ބޮޑުވީމަ ހަމަ އިސްތިއުފާ ދިނީ. އެ އަދި އިދިކޮޅު ދެއްތޯ؟ އިދިކޮޅު. އަޅުމެން ރާއްޖޭގަ ނަމަ މި އަދި ކޮރަޕްޝަނާ މިކާ ބޮޑު ކަންކަން ކުރައްވާފަ އަދި ގަދަކޮށްލާނެ. ދެއްތޯ؟ އެއީ އަޅުމެންގެ ޑިމޮކްރަސީ އޮތް ހިސާބު. އެކަމަކު މި އަޅުން ދަންނަވަން މިއުޅޭ އެއްޗަކީ، އެ ގައުމުތަކުގަ ކަންކަން މި ވަނީ ރައްޔިތުންގެ އިތުބާރު އެބަޔަކަށް ގެއްލޭ ހިސާބުން ނުވަތަ ވައްކަމުގެ ލޭބަލް އެޅޭ ހިސާބުން ނުވަތަ އެ ހެކިތައް ފެންނަ ހިސާބުން އެބަ ދުރަށް ދޭ، އާ ބޭފުޅުންނަށް ފުރުސަތު ދޭ. އަޅުން ހަމަ ގައިމުވެސް ވަރަށް ބޮޑަށް އުއްމީދު ކުރިން ރައީސް ނަޝީދާއެކީ އެމްޑީޕީ ބަދަލުވާއިރު މި ބަދަލުތައް އަންނާނެ ކަމަށް. އެކަމަކު އަޅުން ހަމަ ކުރިން ފާހަގަކުރިހެން ރައީސް ނަޝީދުގެ ފެކްޝަނުން އޭރު ތުހުމަތު ކުރި ބޭފުޅުން އަރިސް ކޮށްގެން އެމްޑީޕީ ހިންގަން އުޅޭ މަންޒަރު މި ފެންނަނީ. އެހެމަ އަސްލު ޕާޓީއަށް ރަނގަޅަށް ހިންގަން ބޭނުން ނަމަ، އާ ބޭފުޅުންނަށް އެ ބަދަލުތައް ގެނެސް އާ ލީޑަރޝިޕްތަކަށް އެ ފުރުސަތުތައް ދޭން ޖެހޭ. އެ ބަދަލު އަންނަ ތަނެއް ނުފެނޭ. ދެން މި ނާޔަލް ތި ފާހަގަ ކުރެއްވިހެން ޑޮލަރު މައްސަލާގެ ވާހަކަތަކެއް އެބަ ދައްކަވާ. އެކަމަކު ގްރާސްރޫޓް ބޭނުން ކޮށްގެން މާގިނަ ކަންތައްތަކެއް ކުރެވޭ މަންޒަރެއް ނުފެނޭ. ތިން ރައީސުންގެ މަޝްވަރާގެ ވާހަކަ ތި ފާހަގަ ކުރެއްވީމަ، މިހާރު އަޅުގަނޑަށް ފެނިގެން އެބަދޭ ރައީސް ޔާމީން ވަރަށް ބޮޑަށް ރައީސް ނަޝީދާ އަދި އެމްޑީޕީއަށް ވަރަށް ބޮޑަށް ހޫނު ރައްދުތަކެއް އެބަދޭ ސަރުކާރަށް ވަރަށް ބޮޑަށް. ދެއްތޯ؟ އެހެންވީމަ ތިން ރައީސުންގެ މި ގުޅުން ވެސް މާ ބޮޑަށް ރަނގަޅު ވެގެން ދާ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. ތިން ރައީސުންގެ ފަރާތްޕުޅުން މަޝްވަރާ ކުރަން މި ދެބޭފުޅުންގެ، ރައީސް ފަރާތުން ދެބޭފުޅުންގެ މި ކޮމިޓީއެއް އުފެއްދެވި. އެ ކޮމިޓީ ވެސް މީޑިއާ ބައްދަލުކޮށް މައުލޫމާތު ދެއްވާނެ ކަމަށް ވެސް ވިދާޅުވި. އޭގެ ހަބަރެއް ވެސް ނެތް. އެހެމަ އިދިކޮޅު ރަނގަޅަށް ފަންކްޝަން ނުވާ ތަން ނުވަތަ ރައްޔިތުން އެ އުއްމީދު ކުރި ވަރަށް ފަންކްޝަން ނުވާ ތަން މި ފެންނަނީ. ދެއްތޯ؟ ދެން ކޮބާބާ ޑިމޮކްރަސީއެއްގަ ނާއިލް މި އިދިކޮޅު ރަނގަޅަށް ފަންކްޝަން ނުވާ ނަމަ ދެން ކަންތައްތައް ވެގެންދާނެ ގޮތަކީ ކޮބާބާ؟ ނުވަތަ އަސްލު ރަނގަޅު އިދިކޮޅެއް އޮންނަން މި ޖެހެނީ ކީއްބާ؟ ދެން ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ އިދިކޮޅު ކަންކަން ނުކޮށްގެން މި ވާހަކަ ދެއްކެނީ ކީއްވެގެންތޯ؟ އިދިކޮޅު ކަންކަން ނުކޮށްގެން ސާމުންނަށް ވާހަކަ ދެއްކޭ ސަބަބަކީ ދިވެހިރާއްޖޭ ސިޔާސީ ޕާޓީތަކަކީ ދިވެހި ދައުލަތުގެ ބަޖެޓުން ރައްޔިތުންގެ ޓެކްސް ފައިސާ ހިންގާ ތަންތަން. އެހެމަ އެތަންތަން ޖަވާބުދާރީ ވާންޖެހޭނެ. އެކި ބޭނުން ގޮތަށް އިދިކޮޅޭ ކިޔާ ބޭނުން ގޮތަކަށް ހިންގެން ހުންނަ ތަންތަނެއް ނޫން ދެއްތޯ؟ ޖަވާބުދާރީ ވާންޖެހޭނެ. ކޮބާ ރަނގަޅު އިދިކޮޅެއް ނެތީމަ އަޅުމެންނަށް މި ދިމާވާ މައްސަލަތަކަކީ؟ އަޅުމެންނަށް ރަނގަޅު އިދިކޮޅެއް ނެތީމަ އެ ދިމާވާ އެންމެ ބޮޑު މައްސަލައަކީ ސަރުކާރަކަށް ހުރިހާ ބާރުތަކެއް އެއްކޮށްލަން މި ފުރުސަތު ލިބެނީ. ދެއްތޯ؟ އެއްވެސް ކަމަކަށް އަނެއް ދެކޮޅު ހަދާނެ އެއްވެސް ބަޔަކު ނުތިބޭ، އެކަމަކަށް ޚިޔާލު ހުށަހަޅާނެ އެއްވެސް ފަރާތެއް ނުބެހޭ. އެހެންމަ ދެން ކުރާހާ ހުރިހާ ކަމަކަށް ރައްޔިތުން ގަދަކަމުން ވިޔަސް ރުއްސާގެން ވިޔަސް ހަމަ އެކަން ކުރަން އެ ފުރުސަތު މި ދެވެނީ ދެއްތޯ؟ މިސާލަކަށް އަޅުމެން ހިނގާ ބަލަމާ މި ތަނެއްގަ މަސައްކަތްކުރާ ބަޔަކު އެ މީހުންގެ ތެރެއިން އަންނަ ނުރަނގަޅު ކަމަކަށް އިދިކޮޅު ހަދާ ނުވަތަ އެކަމަށް އަނެއް ރަނގަޅު ޚިޔާލެއް ދޭނެ މީހަކު ނެތިޔާމު ދެން އެންމެން އެ ނުރައްކަލުގެ ތެރެއަށް ދެއްތޯ މި ދަނީ. އެހެމަ އިދިކޮޅެއްގެ ދައުރު މި މުހިންމުވަނީ ގައުމުގެ ކޮރަޕްޝަން، އިންތިހާއަށް ހިނގަމުން އަންނަ ކޮރަޕްޝަން ހުއްޓުވުމަށްޓަކާ. ޑިމޮކްރަސީ އަދި އަޅުމެން ޅަފަތުގަ އުޅޭ ޑިމޮކްރަސީގަ އިދިކޮޅު ވަރަށް މުހިންމުވޭ. މި ދަނޑިވަޅަކީ ސަރުކާރުތަކުން ވެސް އެކަލަ އަޅުމެންގެ ގައުމުގަ ޒަމާނުއްސުރެ މިއޮތީ މި ސިޔާސީ ވެރިން ނާޖާއިޒް ފައިދާ ހޯދުމުގެ ސަގާފަތެއް ދެއްތޯ؟ އަރިސް ބޭފުޅުން ހަމަ ޕްރޮޖެކްޓުތަކާ އެއްޗެހި ނެގުމާ، މި ފައިސާ އެކި ގޮތްގޮތުން ހޯދުމާ މިކަހަލަ ސަގާފަތެއް މިއޮތީ. އެހެމަ މި ސަގާފަތް ހުއްޓުވުމަށްޓަކާ ޒިންމާދާރު ރަނގަޅު ތެދުވެރި ނިޔަތެއްގަ މަސައްކަތްކުރާ އިދިކޮޅެއް ވަރަށް މުހިންމު. ސަބަބު އެހެންނޫނިއްޔާމު އަޅުމެންގެ ތެރޭގަ މި ހުރިހާ ކަމެއް ދާނީ އިތުރުވަމުން. މިވަގުތު އަޅުމެންނަށް މި ފެންނަނީ އިދިކޮޅެއްގެ ދައުރު އަދާކުރާ މަންޒަރަށްވުރެ އަނެއްކާވެސް ހަމަ ދެން އަންނަ ވެރިކަމަކަށް ފޯކަސް ކޮށްގެން، ދެން އަންނަ ވެރިކަމެއްގަ ތިމަންނަމެން މިވެނި ކަންތައްތަކެއް ތިމަންނަމެންނަށް ލިބޭނެ، ތިމަންނަމެން މިވެނި ގޮތަކަށް ކަންކަން ބަހާލާނަމޭ. އިދިކޮޅެއްގެ ދައުރު އަދާކުރާތަން އަޅުމެންނަށް ފެންނަނީ އަބަދުވެސް ދެން އަންނަ ވެރިކަމަށް ވިސްނާ ބަޔަކު މަސައްކަތް ކުރާތަން. އަޅުގަނޑު ހީވަނީ އިދިކޮޅޭ ކިޔުމަށްވުރެ ރަނގަޅު ކަންނޭ ދެން އަންނަ ވެރިކަމަށް ވިސްނާ ޕާޓީއެއް ކިޔުން. އެކަހަލަ ގޮތަކަށް ރާއްޖެ އެގޮތަށް ވެރިކަން ލިބުނީމަ ދެއްތޯ އެ ފައިދާތައް ނެގެނީ. ކޮބާތޯ ޝާނީ މި އަސްލު މި އެމްޑީޕީ މިހާރު މި ޝާނީގެ ނަޒަރުގަ އެމްޑީޕީ މިހާރު މި އޮތް ގޮތަށް އޮވެގެން، ކޮބާތޯ މި ދިވެހިރާއްޖެ ޑިމޮކްރަސީއަށް ވާނެ ފައިދާއެއް ނުވަތަ އެމްޑީޕީއަށް އަންނަންޖެހޭ ބަދަލުތަކެއް ކޮބާތޯ؟ އަސްލު ހަގީގަތުގަ އަޅުގަނޑަށް އަދިވެސް ހީވަނީ 2023ގެ ފިލާވަޅު އެމްޑީޕީއަށް ނުލިބެނީހެން. އެ ސަބަބަކީ ހަމަ ނާއިލުވެސް ފާހަގަކުރި ފަދައިން މި 2028އަށް މާ ބޮޑަށް ފޯކަސް ކުރާ ކަމުގަ ވަނީ ނަމަ، މިއިން އެއްވެސް ކަމަކަށް އިދިކޮޅު ޕާޓީއެއްގެ ހައިސިއްޔަތުން އެއްވެސް ކަހަލަ އެކްޝަނެއް ނުނެގޭ. އެހެމަ އަސްލު ހަގީގަތުގައި ރައްޔިތުންގެ އަޑެއް އެ ކަނޑުވާލެވެނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތް އެއީ. މި ޑިމޮކްރަސީގަ މި ނާއިލް ފާހަގަކުރި ހަމަ ޅަފަތުގަ އޮތް ޑިމޮކްރަސީއެއްގަ މި ރައްޔިތުންގެ އަޑު އުފުލާދޭ އެންމެ ބޮޑަށް ރައްޔިތުންގެ ކޮންސާންތައް ސަރުކާރަށް އިއްވަދޭ ޕާޓީއަކަށް މިވަނީ އިދިކޮޅު ޕާޓީ. އެހެންނަމަވެސް އެކަން ނުކުރާ ކަމުގަ ވަނީ ނަމަ އެއީ ހަމަ މި ވަރަށް ބޮޑު ވެއްޓުމެއްގެ ގޮތުގަ މި ސިފަ ކުރެވެނީ. އެހެމަ ކުރިއަށް އޮތްތަނުގަ އަޅުން ދެކޭ ގޮތުގަ މީގެ ސަބަބުން ވާނެ ފައިދާއެއް ހަގީގަތުގައެއް ނެތް. ހަމަ އެއްކޮށް އެމްޑީޕީ މަރުވެފައޭ ބުންޏަސް ރަނގަޅުވާނެ މިހާރު އެ އޮތް ލެވެލްގަ. އާދެ، މި ހަމަ ގައިމުވެސް އަޅުމެންގެ ޕްރޮގްރާމް ވަގުތު ހަމަވާތީ އެކީގަ އަޅުމެން ނިންމާލަން އެބަޖެހޭ. ނިންމާލުމުން ހަމަ ގައިމުވެސް އަޅުން ފާހަގަކުރަނީ މި އަޅުމެންނަށް އެޑިޓޯރިއަލް ޓީމަށް އަޅުމެންނަށް ފާހަގަވެގެން ދިޔައީ މި ރައީސް ނަޝީދު އެމްޑީޕީގެ މި ލީޑަޝިޕާ މި ހަވާލުވި ހިސާބުން ހަމަ ގައިމުވެސް ރައްޔިތުން މި ކުރި އުއްމީދާ އަޅުމެންނަށް މިހާތަނަށް މި ފެނުނު މަންޒަރާ ބަލާއިރު އަޅުމެން އެންމެ އެދެވޭ ނަތީޖާއެއް ނޫނޭ އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ދެއްތޯ؟ ދެ ހާއްސަކޮށް މި އެމްޑީޕީގެ އަނެއްކާވެސް ހަމަ ކޮރަޕްޝަންގެ ބޮޑެތި ތުހުމަތުތައް ކުރެވޭ ނުވަތަ ނިމިދިޔަ ސަރުކާރާ އަދި އެ ކުރީ ސަރުކާރުތަކުގަވެސް ނާޖާއިޒް ފައިދާ ނެގި މީހުން ގޮވައިގެން އަނެއްކާވެސް ވެރިކަން ހޯދަން ވެގެން އުޅޭ މަންޒަރެއް މި ފެންނަނީ. އޭގެ ބަދަލުގަ ޒިންމާދާރު އިދިކޮޅު ޕާޓީ ގޮތުގަ މަސައްކަތް އެމްޑީޕީ ކުރާ މަންޒަރެއް ނުފެނޭ. ހަމަ ގައިމުވެސް އެހެންވީމަ ރައްޔިތުން މި ކުރި އުއްމީދު، ބޮޑު ބަދަލަށް މި ކުރާ އުއްމީދު އަދި މި ފެންނަނީކީ އެންމެ އުއްމީދު ކުރި ގޮތަކަށް ނޫން. ދެއްތޯ؟ އަޅުމެން މި ހަފްތާ ޕްރޮގްރާމްސް މި ނިންމާލަނީ. އަންނަ ހަފްތާގަވެސް ހަމަ މިފަދަ މުހިއްމު އިތުރު ޓޮޕިކަކާއެކު އަޅުން ކާސް އަޅުން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ބެލެވޭތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.